웬일이야. 봄에 아니면 흙이 딱딱해지고 딸기가 점점 자라죠. 자라져서 나중에 먹을 게 없고 도태돼 버리죠. 지금 What's it cost? What's the price to replace this heart of mine? I fixed it once, broke it twice. I can't fix it again. Why? I always try, but nothing seems to work. It's do or die, and I just make it worse. I drew a line and you crossed it. I had a shot but you blocked it. I had a heart but you lost it. 여러분 안녕하세요. 저 오늘은 캠핑장이 아니고요. 정말로 특별하고 제가 아껴뒀던 곳이에요. 해발 600m 자연 생태 휴양 농원입니다. 여기는 입장료하고 체험비만 내면 숙박비는 없습니다. 숲이랑 계곡이랑 산나물 체험 이런 거 다 할 수 있는 곳이고요. 입퇴실 시간도 자유로워요. 하지만 체험은 반드시 해야 하고 체험을 해서 얻은 수확물은 먹을 수 있습니다. 수산물은 아니지. 여기에서 심어놓은 것들을 채취하는 걸 체험을 해보고 가지고 와서 먹는 거예요. 엄청 좋죠? 줄기까지 먹는 겁니다. 막 샐러드도 쌈밥도에 향 너무 좋아요. 우와, 민들레. 강원주에서 지금 마늘 맛나. 오, 점점 매워요. 점점. 고기에다 싸먹으면 진짜 개운하겠다. 벌써 이만큼 찼어요. 또 전부 가지고 두매 부추? 두매 부추. 두매 부추? 파처럼 미끄덩미끄덩한 거 뭐가 매운맛이 있어요? 강하죠. 달아요. 네. 까실까실하게 뭐가 있어. 당기가 저렇게 이게 원래 지금 뿌리를 먹는 내가 거래요. 오늘 당기 맛나. 향이 너무 많이 나. 토종곰치 엄청 커요. 이상 하얗게 찐 나오는 거 보이세요? 이렇게 하얀 것 때문에 몸에 좋은 거래요. 일부러 우리가 갑자기 보존이 안 되니까 달아, 이렇게 달아. 따서 단맛 나요. 도덕이 달다니. 먹어보세요. 아, 나중에. 감사합니다. 아스파라거스래요 이게. 팩이 생각보다 잘 들어가요. 망치질 안 해도 되겠는데? 안 들어가네. 박아야겠다. 여기 진짜 너무 좋죠? 제 앞에 뷰 보실래요? 짠. 지치고 힘들어서 자연 안에서 잠수 타고 싶을 때 여기 오세요. 여기 핸드폰도 안 되거든요. 터지는 데가 몇 군데 없어. 완벽한 잠수가 가능합니다. 아까 따온 쌈채소 씻으러 가고 있어요. 오염되지 않은 물이라서 여기 계곡에서 씻어도 된다고 하셨는데 너무 얕으면 흙물 일어나니까 개수대 가서 씻으려고요. 오, 차가워. 오, 너무 얼음장이야.
아스파라거스. 여기 원장님께서 통나무 치는 거 연습해보라고 주고 가셨거든요? 근데 살짝 길 내주신다는 게 똑 부러졌어. 좀 뽀개졌지만 제가 한번 해보겠습니다. 우와! 저 하나 했어요. 하나. 네. 엄청 많이 했어요. 딱 대고. 저 이거 약간 소질 있는 것 같아요. 나무 냄새. 그리고 원장님이 또 신기한 것도 빌려주셨어요. 제가 보여드릴게요. 해본 적은 없어요. 됐다. 우와, 이걸로 된다. 장갑을 낀다는 게 여지껏 맨손으로 해버렸어요. 완전 잘 돼. 우와, 잘게 부셔버리겠어. 야. 타닥타닥 이렇게 튀는 소리 너무 좋아. 엄마, 나한테 튀지 마. 숯 엄청 좋죠. 잘 익어라. 여기다가 밥상 하려고요. 오늘 삼겹살 가져왔어요. 여기서 쌈채소 주니까 쌈장이랑 고기 가지고 왔죠. 고기 넣을 접시. 진짜 맛있겠다. 이게 산 곰치였나? 아까 너무 많이 들어가지고 사실 기억이 잘 안 나. 고기 바싹 익혀가지고 완전 그 갈색깔 부분 고소한 거 다 먹어버릴 거야. 아. 너무 욕심 부렸어. 좀 빼. 더덕 향기는 나는데 안 써요. 달아. 진짜 신기하네. 완전 제 스타일이에요. 고기랑 진짜 잘 어울려. 너무 맛있어. 우와, 시원해. 엄청 차가워요. 차가워. 와. 익었어. 아, 살짝 탔다. 뜨거. 고구마. 밤고구마인가 봐. 아스파라거스를 생으로 먹어본 적이 없어요. 근데
먹을만해. 약간 마늘종보다 수분이 많은 그런 식감? 여기가 밝아서 그런지 별은 안 보여요. 다 나뭇잎인가? 되게 따끈따끈한 찜질방 같아요. 그 잠자는 방 있잖아요. 온도 딱 좋은 방. 딱 이런 온도의 구들장에서 자고 싶다. 아니다, 그럼 좀 뜨겁겠다. 이거보다는 약간 덜 뜨거운 구들장. 내일 아침에는 늦음하게 일어나가지고 농원에 산책로가 있는데 그거 한 바퀴 돌아보는데 1시간 정도 걸린대요. 한 바퀴 돌아보고 아무튼 오늘은 이만 자보겠습니다. 곰방 만나요. 이제 무슨 풀만 보면은 다 먹는 것 같아. 이거 돌 테이블이고 의자 앉아서 쉬라고 있는 벌칙 의자. 비 올 때 여기서 불멍도 하고 비 내리는 걸 보는 거야. 와, 아 진짜 잘 돼 있다. 얘네 난리 났어. 와, 하늘이 지구색이야. 여기 이상하게 새소리가 울려서 더 크게 들려요. 확성기 달아놓은 것 같아. 우와. 너무 많아. 고기가 튀었나봐. 또 쫄았네. 제가 또 올챙이에 대한 추억이 있죠. 초등학교 때 교실에서 올챙이 알을 키웠었어요. 제가 창가 쪽 자리에 앉았는데 짝꿍이랑 막 장난치고 놀다가 짝꿍이 저를 툭 밀쳤는데 이렇게 부딪히면서 이게 깨진 거예요. 제가 앙고라 스웨터를 입고 있었거든요. 올챙이들이랑 그 알들이 여기서 막 귀 찢어지고 그 앙고라 스웨터 버려가지고 다시는 입지 않고. 잘 사니 친구야? 새가 갑자기 저 때문에 놀랬나봐요. 진짜로 숲을 걷는 느낌이다. 물이 흐르는구나. 가재 있나 내려가 볼래요. 가재가 없는 건가? 나한테 안 나타나는 건가? 저기서 수박 먹으면 너무 좋겠다. 곤침. 이런 데 살고 싶다. 관리하기가 힘들겠죠? 바람 시원해. 버섯인가봐요. 밤송이도 되게 많다. 근데 좀 송이가 자라요. 잘 자란 알밤이 많았나봐. 이렇게 조그매. 진짜 너무 시원해. 이제 배고프다. 바위 위에 앉았더니 엉덩이 엄청 시원해. 대충 잘라가지고 밥이랑 볶으려고요. 식감을 위해서 너무 잘게 자르지 않겠어. 근데 고기가 너무 많은데? 밥보다 고기가 많아.
일단 고기를 좀 먼저 먹어야 될 것 같아. 고기 2차전. 다람쥐 완전 여기 제 텐트 앞에까지 왔었어요. 이 정도가 보통 저희가 시중에서 만나는 당귀 크기. 제가 뜯어 먹었는데 이렇게 엄청 크고 차이 되게 크죠? 파리들이 막 갑자기 몰렸는데 뚜껑 닫으니까 사라졌어. 전 당귀 향이 너무 좋아요. 제가 당귀를 좋아해가지고 키워봤거든요. 모종을 사다가. 상추는 이렇게 나면서 이 옆에 있는 것들 뜯어서 먹으면 또 위에서 나고 이러거든요. 근데 당귀는 이렇게 나서 제가 이거 뜯잖아요? 여기서 안 나. 처음부터 순이 또 새로 올라와야 먹을 수 있어. 되게 여러 번 많이 뜯어먹지 못하더라고요. 그래서 비싼가 봐. 쌈채소 다 싸먹었어. 쌈을 다 싸먹어버렸더니 다 볶으면은 좀 다 못 먹을 것 같아가지고 요거 단호박 샐러드. 숭늉 같아. 비스듬히 된다. 근데 너무 재밌다. 제가 이만큼 뽀샀어요. 나무 냄새. 움직였더니 이제 또 덥다. 나무 뽀사지는 소리. 이것도 되게 힐링되는 소리예요. 나중에 불멍하실 분 쓰세요. 벌써 5시예요. 와, 나 엄청 많이 잤나봐. 자다 추워가지고 손에 잡히는 거 막 끌어다 덮었어. 너무 좋다. 마지막 삼겹살 남은 걸로 이제 밥 볶아 먹을 거예요. 이번엔 진짜야. 김치 조금 넣고. 맛있겠다. 돼지 기름에다가 그대로 볶고 있어요. 약간 싱거워 보이니까 된장을 좀 넣을게요. 엄청 맛있게 생겼어. 된장 넣길 잘했다. 싱거울 뻔했어. 고기를 좀 크게 썰어 놓으니까 식감 대박. 김치가 아주 잘 볶아졌어. 진짜 많다.
갑니다. 집에 갈 때는 패킹이 이 모양이지. 엄마가 너무 좋아하실 것 같아서 기분이 좋아. 또 올게. 진짜 편하게 쉰 것 같아요. 시간에 구애받지 않고 진짜 마음껏. 이번 여행도 함께 해주셔서 감사합니다. 저는 이만 물러갑니다. 안녕. 백두가 저 아까 산책할 때 엄청 짖었는데 차가 무서운가 봐요. 차 타고 오니까 들어가 버렸어. 안녕.